నమస్కారం అండి. నేను డాక్టర్ మోవ శ్రీనివాస్ మాట్లాడుతున్నాను. మన ఇళ్లలో మీరు చూసినటువంటి పాత ఫర్నిచర్, ప్రస్తుతం కాకపోయినా పాత ఫర్నిచర్ చూసినప్పుడు సీ మనిషి యొక్క ఆహ్, నీడ్స్ ఏవైతే ఉన్నాయో, మనం సుఖంగా ఉండడానికి ఇంట్లో చిన్న చిన్న మనం కుర్చీలు ఇట్లాంటివి పెట్టుకుంటాము. అవి తరతరాలుగా మనకి అంటే మనిషి నీడ్స్ మారవు కాబట్టి అవి అలాగే ఉంటాయి. దాని రూపాలు మారొచ్చు గానీ, ఫర్ ఎగ్జాంపుల్ కూర్చోడానికి ఒక కుర్చీ, పడుకోవడానికి ఒక మంచం. ఆహ్, మన చిన్న పనులు చేసుకోవడానికి ఒక స్టూల్ లాంటిది. లేదా మన కాళ్ళు చాపుకోవడానికి ఇంకా చిన్న స్టూల్ లాంటిది. సో, మనం పనులు చేసుకోవడానికి ఒక టేబులు. మనం ఆఫ్‌కోర్స్ అంతకు కింద తినేవాళ్ళు కింద కూర్చునేటప్పుడు వాళ్ళకి పీటలు. ఇప్పుడు డైనింగ్ టేబుల్ అని వచ్చింది. ఇంగ్లీష్ వాళ్ళొచ్చిన తర్వాత. సో, మనం పని చేసుకోవడానికి ఒక టేబులు. ఆఫీస్ పని చేసుకోవడానికి టేబులు, మంచి కుర్చీ ఇట్లాంటివి ఉన్నాయి చూసారా? ఫర్నిచర్ అంటారు. మన దైనందిన జీవితంలో మనకు కావాల్సినటువంటి ఉపయోగించేటటువంటి వస్తువులు ఏవైతే ఉన్నాయో అవి మారవు. అంటే బేసిక్ మంచం మారదు, కుర్చీ మారదు, టేబుల్ మారదు. దాని రూపాలు మారుతూ ఉంటాయి. వీటిల్లో ఒక చాలా ఉపయోగకరమైనది మనకి ఎంతో సుఖాన్నిచ్చేటటువంటిది ఒకటున్నది. అది రిలాక్స్ అవ్వడానికి. దాని పేరే పడక కుర్చీ అని ఆంధ్రాలో అంటాం. తెలంగాణ సైడ్ ఆరాం కుర్చీ అంటారు. ఇంగ్లీష్‌లో దాన్ని రిక్లైనర్ అంటారు. ఆర్మ్ చైర్ అంటారు. ఆర్మ్ చైర్ అని పాతకాలంలో అనేవాళ్ళు. దానికి సోఫా తోడైతే ఈ 2 ఈ రిక్లైనర్ అయిందది. ఆర్మ్ చైర్ ప్లస్ సోఫా అనే దాన్ని ఇప్పుడు రిక్లైనర్ అంటే రిక్లైన్ అవ్వడానికి ఉపయోగపడేది. ఇన్‌ఫాక్ట్ మీరు ఇప్పుడు అన్ని పెద్ద సిటీస్‌లో మీరు సినిమా హాల్‌కెళ్ళినట్లయితే చివరి రో రిక్లైనర్ అని పెడుతున్నారు. టాప్ రో. మనం కాళ్ళు చాపుకొని సినిమాని రిలాక్స్ అవుతూ సినిమాని మనం చూడొచ్చు అని చెప్పేసేసి. సో, ఈ రిక్లైనర్‌కి ఆహ్, ఎన్ ఎందుకు ఉద్దేశింపబడింది అంటే, మనం రిలాక్స్ అవ్వడానికి. కాస్త జారిబడి కూర్చుంటే నడుము మీద ప్రెషర్ తగ్గుతుంది. శరీరం రిలాక్స్ అవుతుంది అని ఉద్దేశింపబడింది. సో, దీనికి కొన్ని మెడికల్ యూజెస్ ఉన్నాయి. అది కొన్ని జబ్బులు మనిషి పడుకుంటే పెరుగుతాయి. ఫర్ ఎగ్జాంపుల్ పొట్టలో ఎక్కువ గ్యాస్ ఉన్న వాళ్ళకి పడుకున్నప్పుడు అది ఛాతీలోకి వస్తుంది. అది ఎక్కువవుతుంది. కొన్ని రకాల అన్ననాళం యొక్క ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి యాసిడ్ పొట్టలోంచి ఛాతీలోకి వస్తుందది. దాన్ని పులమారింది అంటారు. ఇక్కడ పుల్ల తేపులు అంటారు. బేసికల్లీ ప్రాసెస్ ఒకటే. పొట్టలో ఉన్నటువంటి అన్నం గానివ్వండి, పొట్టలో మనం ఏదైతే తిన్నామో అది ఒక్కొక్కసారి గాలితో పాటుగా అది ఛాతీలోకి వస్తుంటుంది. కొంతమందికి పడుకోంగానే అది పెరుగుతుంది. ఎప్పుడు అన్ననాళం యొక్క చివరి కొసలో ఉన్నటువంటి స్ఫింక్టర్ ఉంటుంది. ఒక తలుపు లాంటిది. పని చేయడం సరిగ్గా ఉండదు. అప్పుడేమవుతుంది? ఆ పని చేయడం సరిగ్గా ఎప్పుడు ఉండదంటే, పొట్ట పెద్దగా ఉన్నప్పుడు, పొట్ట ఫ్యాట్ కంటే ఎక్కువ బొజ్జ ఉన్నవాళ్ళు, లేకపోతే కడుపుతో ఉంటున్న ఆడవాళ్ళు, ఈ 2 కేటగరీస్‌లో ఏమవుతుంది? పొట్ట పెద్దగా ఉండటం వల్ల ఈ ప్రెషర్ అంతా గూడా ఈ అన్ననాళం కింద పడి, సో, పొట్టలో ఉన్న అన్నం తిన్నటువంటి పొట్టలో కంటెంట్స్ ఏవైతే ఛాతీలకి వచ్చేస్తూ ఉంటాయి. ఇట్లాంటి వాళ్ళకి కొంతమందికి గురకెక్కువుంటుంది. సో, గురకెక్కువ ఉండడం పడుకుంటే గురకెక్కువొస్తుంది వాళ్ళకెందుకు? పొట్టతో కాకుండా వాళ్ళకి మెడ కింద భాగంలో ఎక్కువ ఫ్యాట్ ఉంటుందనమాట బేసిక్‌లీ. పడుకోంగానే అదంతా వెనక్కొచ్చేసి పడుకోవటానికి ఇంకా ఇబ్బంది. దాంతో గురక అనేటటువంటి సౌండ్ ప్రొడ్యూస్ అవుతుంది. సో, బొజ్జున్న వాళ్ళకి దానివల్ల వచ్చేటటువంటి 2 ప్రాబ్లమ్స్. ఒకటి పొట్టలో గ్యాస్ ఛాతీలోకి రావడం. దాన్ని రిఫ్లక్స్ అంటారు. రిఫ్లక్స్ ఈసోఫాజిటిస్ అంటారు. సరే టెక్నికల్ పదాలు వదిలేద్దాం. సో, అది మెల్లగా పులిచేపుల్లాగా త్రేన్పులు అంటారు. ఇ ఇట్లాగ బెల్చింగ్స్ ఇన్ ఇంగ్లీష్‌లో అంటే ఇట్లాగ మొదలవుతుంది ఒక్కొక్కసారి పడుకుంటేనే ఎక్కువైపోతుంటుంది. రెండవది గురకెక్కువొచ్చేవాళ్ళు. మూడవది నడుము నొప్పి ఉన్నవాళ్ళు. సో, ఈ కేటగరీస్‌లో వాళ్ళకి ఈ ప్రాబ్లమ్స్ ఫ్లాట్‌గా మంచం మీద పడుకున్నప్పుడు అవి పెరుగుతాయి. అలాంటి వాళ్ళకి ఈ పడక కుర్చీ లేదా ఆరాం కుర్చీ అనేది ఎంతో ఉపయోగకరంగా ఉంటుంది బేసికల్లీ. అది రిలాక్సింగ్‌కే కాకుండా ఈ రకాలైనటువంటి రుగ్మతలకు గూడా అది ట్రీట్మెంట్ నిజంగా. గురక ఉన్నవాళ్ళు నా దగ్గరికి రోజుకి కనీసం ఒక 10 మంది దాకా వస్తుంటారు. గురకున్నవాళ్ళు గురకుందని చెప్పరు. గురక వల్ల వాళ్ళకి బీపీ ఉండడం, గురక వల్ల ఆ బీపీ ఎప్పటికి ఎన్ని మందులు వాడినా బీపీ తగ్గకపోవడం, దాని నుంచి రకరకాల కాంప్లికేషన్స్, గుండె ఇర్రెగ్యులర్‌గా కొట్టుకోవడం ఇట్లాంటివి. సో, బేసికల్లీ మనం కొంచెం జబ్బులోకి తవ్వుకుంటూ పోతే వాళ్ళకి గురక ఎక్కువ ఉంటోంది. గురక ఎందుకు ఎక్కువ ఉంటుంది? పొట్ట ఎక్కువ ఉంటుంది. ఆఫ్‌కోర్స్ ఇది యాక్చువల్ ప్రాబ్లమ్ అనుకోండి. దీనికి ఫస్ట్ సొల్యూషన్ ఏంటి? రిక్లైనర్ చైర్ కొనుక్కోవడము, లేదా ఆరాం కుర్చీ. ఇప్పుడు అది చాలా చౌకగా ప్లాస్టిక్‌లో గూడా వచ్చేసాయి. సో, అది హైట్ తక్కువుంటాయి ఇవి. ప్లాస్టిక్ కుర్చీలు గూడా మీరు అంటే చాలా చీప్‌గా ఎవరైనా కొనుక్కునే విధంగా మీరు కొనుక్కొని ఇంట్లో వేసుకొని మీరు రిలాక్స్ అవ్వచ్చు అనేటటువంటి కుర్చీ చిన్న చీప్ ప్లాస్టిక్ కుర్చీలు గూడా వచ్చేసాయి. ఆఫ్‌కోర్స్ దాని రిక్లైనర్ సోఫాలు గూడా ఉన్నాయి. కంఫర్ట్ మీ డబ్బు బట్టి మీ కంఫర్ట్ పెంచుకుంటూ పోవచ్చు బేసికల్లీ. సో, దీని మీద ఒక
ఫేమస్ ప్రపంచ ప్రఖ్యాత ఫిజియోథెరపిస్ట్‌లు బాబ్ అండ్ బ్రాడ్ అనేవాళ్ళు ఒక వాళ్ళకి వీడియో ఛానెల్ ఉంది. వాళ్ళు ఒక వీడియో కూడా చేశారు. వాళ్ళలో కొన్ని చాలా ఇంట్రెస్టింగ్ పాయింట్స్ చెప్పారు. మనకి ఇప్పుడు నేను చెప్పిందంతా ఓకే. బావుంది. నా పడక కుర్చీ, ఆరాం కుర్చీ ఉంటే నాకు చాలా ఉపయోగం కొనుక్కుందాం. మీరు ఎలా సెలెక్ట్ చేసుకోవాలి అని. పర్టిక్యులర్‌లీ మీరు ఈ ప్లాస్టిక్ పడక కుర్చీలు చూసినప్పుడు ఏమవుతుందంటే అవి హైట్ బాగా తక్కువగా ఉంటాయి. ఇప్పుడు చాలా చిన్న పిల్లల ఐసీయూల్లో అంటే బాగా చిన్న చిన్న పిల్లలు పుట్టంగానే ఐసీయూలు ఉంటాయి చూసారా? ఆ పిల్లలకి పాలు అలవాటు చేయడానికి తల్లులు పిలుస్తారు. డెలివరీ అయిపోయి ఉంటుంది వాళ్ళకి. సో, ఎందుకంటే పిల్లాడు పుట్టాడు కాబట్టి. సో, వాళ్ళని కూర్చోమంటే పాపం ఆ కుర్చీ ఏమో ఎక్కడో కింద నేలకి హార్డ్‌లీ ఒక 1 ఫుట్ కంటే ఉండదు. కింద కూర్చొని లేవడం చాలా ఇబ్బంది పడిపోతుంటారు. ఎందుకంటే 2 రోజుల క్రితం వాళ్ళకి ఆపరేషన్ అయింది కాబట్టి. సో, అది ప్రాబ్లమ్. సో, ఈ ఆరాం కుర్చీ అనేది హైటు మనం తేలిగ్గా కూర్చొని లేచే విధంగా ఉండాలి. మన మోకాళ్ళ మీద ప్రెషర్ ఉండనంత హైట్‌లో ఉండాలి అది. అంటే ఎంత హైట్ ఉండాలి? కనీసం మన మోకాలు ఎంతుందో అంటే నేల మించి మన మోకాలు ఎంతుందో అంతకంటే కొద్దిగా ఎక్కువ. కనీసం అంత హైట్ అన్నా ఉన్నట్లయితే. అంతకన్నా ఎక్కువ ఉంటే ఈజీగా నుంచోవచ్చు. సో, ఆ కనీసం అంత హైట్‌లో ఉన్నటువంటి కుర్చీనే కొనుక్కోండి. ఒకవేళ మనకి నేను చెప్పినట్టుగా చీప్ ప్లాస్టిక్ కుర్చీ కొన్నాం. అంతకంటే మనం పెట్టలేము. అప్పుడేం చేయొచ్చు? ఆ కుర్చీని హైట్ ఉన్నటువంటి ఒక లెవెల్‌లో ఒక మెట్టు మీదో లేకపోతే మనం ఒక చెక్కతో చేయించుకోవటం లేకపోతే రాళ్ళతో పేర్చుకోవడం అట్లాంటి ఒక హైట్ దాన్ని పెంచినట్లయితే దానికి మనం కూర్చొని లేవడానికి మనకు చాలా ఉపయోగకరంగా ఉంటుంది. నెక్స్ట్ ఇది ఎక్కువ లోవర్ నడుములు నొప్పి ఉన్న వాళ్ళు ఇట్లా పెద్దవాళ్ళకి ఉద్దేశింపబడిన వాళ్ళకి ఎక్కువ ఉపయోగకరంగా ఉంటుంది కాబట్టి వాళ్ళని గురించి ఉద్దేశింపబడినటువంటి టిప్స్ ఏంటంటే మీరు కూర్చో ఫస్ట్ కుర్చీ కొనుక్కునేటప్పుడు కాస్త ఎత్తుగా ఉన్న కుర్చీ కొనుక్కోండి. నెక్స్ట్ మీరు కుర్చీలోంచి లేవడం ఎట్లా అనేటటువంటి రెండవ ప్రశ్న. ఎలాగ లేవాలి అంటే ఈ సెలెక్ట్ చేసుకున్న దాంట్లో రెండవది ఒకటి హైట్ అని చెప్పాము. రెండవది చేతులు పెట్టుకోవడానికి ఆర్మ్ రెస్ట్ అంటారు చూసారా? చేతులు ఆనించుకోవడానికి అది కాస్త పొడుగ్గా ఉండాలి. పాత తరం బ్రిటిష్ తరం మీరు చూసినట్లయితే కొన్నిటికి పొడుగ్గా ఉంటాయి. కొన్నిటికి అవి వెనక్కుంటాయి బాగా. ఆ ఫోమ్ పెడతారు గానీ వెనక్కుంటుంది. వెనక్కున్న కుర్చీలు ఏవైతే ఉన్నాయో అవి అంత కంఫర్టబుల్ కావు. బాగా ముందుగున్నటువంటి తీసుకుంటే మీకు దాని మీద మీరు చేతులో బరువు పెట్టి మీకు నుంచోవడానికి మీకు ఉపయోగకరంగా ఉంటుంది కాబట్టి. సో, ఫస్ట్ కుర్చీ హైట్ మీకు కనీసం మోకాళ్ళెత్తు అంతకన్నా ఎక్కువుండాలి. దాని చేతులు మనం పెట్టుకోవడానికి ఉన్నటువంటి ఆర్మ్ రెస్ట్ ఏదైతే ఉందో అది కాస్త పెద్దగా ఉండేట్టుగా ఉండాలి. ఈ 2 నెక్స్ట్ ఆఫ్‌కోర్స్ మీ కంఫర్ట్ బట్టి అది దాని కింద మీరు సోఫాలేసుకో ఏమంటారంటే మెత్తగా ఉండాలా అవన్నీ చూసుకోవచ్చు. లో బ్యాక్ ప్రాబ్లమ్ ఉన్న వాళ్ళకి దానిలో మీరు దిండేసుకొని కూర్చోవచ్చు. ఏదైతే దీని హైట్ పెంచాలని చూసారా? లేదా పెద్ద దిండులేసుకొని కూర్చోవచ్చు. ఆ దిండు మెత్తగా ఉండకూడదు. మెత్తగా ఉంటే మీరు దాంట్లో ఇంకిపోతారు కాబట్టి. సో, గట్టిగా ఉన్నటువంటి దిండుని గనక మీరు సెలెక్ట్ చేసుకొని కూర్చున్నట్లయితే మీకు నుంచోడానికి గూడా మీకు తేలిగ్గా ఉంటుంది. అది. తర్వాత థర్డ్ పాయింట్. నెక్స్ట్ వయసు పెద్దున్నవాళ్ళు ఇప్పుడు 80, 85 వయసున్న వాళ్ళకి నుంచోవడానికి ఇబ్బందిగా ఉంటుంది కాబట్టి ఈ 3 పాటించి ఎలాగ నుంచోవాలి? ఫస్ట్ మీరు నుంచునేటప్పుడు మీ మోకాళ్ళను వెనక్కి తీసుకోవాలి. మీ మోకాళ్ళను వెనక్కి తీసుకొని అప్పుడు మీ మోచేతుల మీద మీ శరీరం బరువంతా పెట్టి అప్పుడు మీరు నుంచునే ప్రయత్నం చేయాలి తప్ప మోకాళ్ళు ముందుగా ఉన్నట్లయితే మోకాళ్ళు జారి ముందుకు మీరు పడే అవకాశం ఉన్నది. మోకాళ్ళ మీద బరువు కూడా ఎక్కువ పడుతుంది. మోకాళ్ళుని స్టేబుల్ చేయాలంటే మీ కాళ్ళను వెనక్కి తీసుకొని చేతుల మీద ప్రెషర్ పెట్టి మీ శరీరాన్ని అప్పుడు నుంచోబెట్టుగా ప్రయత్నం చేయాలి. సో, ఇవే అండి మనం పడక కుర్చీ, ఆరాం కుర్చీ లేదా అది రిక్లైనర్ ఇది ఎట్లాగా దాని ఉపయోగాలేమిటి? దాన్ని కొనడంలో మీకు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనేటటువంటిది. సో, మీకు మంచి కుర్చీ సెలెక్ట్ చేసుకోవడానికి చాలా ఉపయోగపడుతుందని ఆశిస్తున్నానండి. సో, ఎవరికైతే గురక ఉంటుందో వాళ్ళు ఎస్పెషల్లీ ఇలాంటివి వాడినట్లయితే మీకు గురక తగ్గుతుంది, నిద్ర బాగా పడుతుంది, మీ జీవితం ఎంత మారిపోతుందో మీరు చూడండి. నమస్కారం అండి.